อาชีพเกษตรกรทำสวนทุเรียน 10 กว่าไร่ ครับผม รับรถแล้วมื้อนี้ ครับผม ลำไย ลำไย ทุเรียนหรือลำไย ลำไยเลย ทำสวนลำไย 10 กว่าไร่ วันนี้ทำสัญญาอนุมัติแล้ว ครับผม เซลส์เสี่ยบอย ครับ นะ หนุ่มโสดหน้าตาดีจัดให้ ครับผม เอา ส่งไสเสี่ยบอย ส่งจังหวัดตราดครับผม ครับผม ส่งจังหวัดใดนะ จังหวัดตราดครับ จังหวัดตราด ครับผม นะ ทุเรียน ลำไย มังคุด หลายอยู่นั่นน่ะ แม่นครับ งงเงาะมันหลายเนาะ ครับ นะ เอามานี่ สุดหล่อเลย พร้อมส่งปี 2021 22 23 ครับผม 22 ครับ 22 เนาะ ครับผม โอ้โห ลูกค้ามาเบิ่งรถตัวแท้ยังเสี่ยบอย แม่นครับผม ลูกค้าเดินทางมาเบิ่งรถโดยตนเอง มาจากจังหวัดตราดเลยครับ อ๋อ เขาขับรถมาจากตราดเลย แม่นครับผม มามื้อใด วันหยุดหรือว่าวันปกติ วันเฮ็ดสัญญาก็มา วันเลือกรถก็มาครับ อ๋อ แล้วก็เราบอกว่าบ่ต้องมาอีกแล้วรอบนี้ เสี่ยบอยบอก แม่นครับผม ก็คือว่าถ้าก็แจ้งเพิ่นว่าบ่ต้องมาแล้ว เดี๋ยวทางเต็นท์ไปส่งให้ฟรีครับ อ๋อ รอบนี้ก็บ่ต้องมาแล้ว เพราะว่า ครับผม มาเฮ็ดสัญญาแล้วก็แล้ว มาเลือกรถแล้วก็แล้ว ครับ นะ แล้วก็มื้อนี้อนุมัติแล้วก็เดี๋ยวจะให้ทีมส่งรถไปส่งให้ แม่นครับ นี่ ล้อแม็ก HSR นะ น้ำมันเต็มถังเป็น 1.9 LDA นะครับ นี่เอกสารพร้อมหน้ารถ ล่างขัดสีฉวีวรรณ ปุ่นของแถมอีก แหนม ข้าวสาร ครบบ่เสี่ยบอย ครบครับ นะ ผู้ใดที่อาชีพเกษตรกรเฮ็ดไร่เฮ็ดนาซื้อได้บ่เสี่ยบอย ซื้อได้ครับผม นะ พนักงานบริษัทเด้ ง่ายบ่ ง่ายครับ ผู้รับเหมาก่อสร้างได้บ่ ได้ครับ นะ ลูกจุงลูกจ้างรับเงินสดได้บ่ ขอแค่มีเครดิตครับ ขอแค่มีเครดิต แต่ว่า ครับ สำหรับพนักงานสลิปมีเครดิตบ่ พนักงานสลิปบ่ต้องมีเครดิตก็ซื้อได้ครับ อ๋อ ขออย่าติดเครดิตอย่างเดียว แม่นครับผม ติดอันนี้ซื้อได้บ่ ติดเมียน้อยจังซี้ซื้อได้บ่ ซื้อได้ครับ ซื้อได้อยู่เนาะเสี่ยบอย ซื้อได้ครับผม ติดปัญหาอะไรทักมาหาเสี่ยบอยได้ไหม แม่นครับผม ติดค่าหงค่าหอนี่ซื้อได้ไหม ได้ครับ บอยรับจบให้ พร้อมส่งจังหวัดตราดเนาะ ครับ นะ ก็จะไปฮอดลูกค้า ลูกค้ามีเลิกรับรถบ่เสี่ยบอย ก่อน 9 โมงเช้าครับผม ก่อน 9 โมงเช้า ครับผม นะ เราก็จะไปเจอมันบ่ ครับ นะ ก็เดี๋ยวเสี่ยบอยจัดส่งให้ถึงที่นะ ผู้ใดที่สนใจรถงามๆ มาหาเซลส์เสี่ยบอยอยู่ที่ดีที่สุดสระแก้วตรงข้ามบิ๊กซีได้เลย ครับผม นะ ฟรีดาวน์ ฟรีจอง ฟรีจัด ฟรีโอนนะ เฮ็ดสัญญาฮอดหน้าบ้าน ส่งรถฟรีฮอดหน้าบ้านนะ ล่าสุดคลิปที่แล้ว แล้วก็จัดส่งอาชีพรับเหมาก่อสร้าง แม่นครับผม โอ้ ซอยดันนี่แหละ แม่นครับ นะ อ้าว เบอร์โทรอีกทีเสี่ยบอย เผื่อลูกค้าโทรหา 083 ครับ 269 5597 ครับ ย้ำอีกรอบหนึ่ง 083 269 5597 ครับ โทรได้ตลอดเวลา รับ ครับผม บ่รับอีกเรื่องหนึ่ง เดี๋ยวโทรกลับแม่นบ่ แม่นครับผม บางเทื่อก็ยุ่งลูกค้าหน้าร้านอยู่ แม่นครับผม นะ ก็เดี๋ยวว่างเขาก็จะโทรกลับเพื่อ แม่นครับ คือเก่า แม่นครับ นะ เสี่ยบอยจัดให้ครับ ครับ บ่แม่นว่าเรียกเว้าได้คนรวยเด้ คนจนๆ ก็เว้าคือกันแม่นบ่ แม่นครับ ทุกอาชีพเนาะ ทุกอาชีพครับ นะ ติดปัญหาอิหยัง ซอยดันเต็มที่ครับผม ซอยดันเต็มที่ ครับผม นะ แล้วมาปรึกษานี่เสียตังค่าปรึกษาบ่ ปรึกษาฟรีครับ ปรึกษาฟรี แม่นครับผม นะ เอาที่เจ้าพอใจเจ้าค่อยซื้อแม่นบ่ แม่นครับ โอเคครับ มื้อนี้อ้ายเสมกับเซลส์เสี่ยบอยไปแล้วครับผม สวัสดีครับ สวัสดีครับ